เป็นได แซ่บแล้วบ่ ลองกิน แซ่บ มันส่ำนั้นแหละ คันจะว่าแซ่บก็แซ่บนั่นแหละ ลอง กินเผ็ด กินข้าวเด้อ กินข้าว อ่ะ สบายดีเด้อ ธรรมชาติเด้อ บ้านนอกบ้านนาเด้อพี่น้อง สวัสดีเบิดทุกผู้ทุกคนเนาะ นี่สิกินข้าวกินน้ำแล้ว กอก มันมานั่งลงก็กอก กอก แต่ขาข่อยก็ได้ สบายดี แม่สลาเนาะ ล้างเห็ด เห็ดปวก มาแกงเห็ดปวก สิแกงเห็ดปวกพี่น้องเอ้ยเนาะ นี่เห็ดปวก ย่าเพิ่นได้ จะล้างๆ ทำความสะอาด เพราะว่ามันเป็นดินทรายเด้เนาะ ดินทรายมันก็ล้างออกง่ายอยู่ เออ ดินทรายมันล้างออกง่ายอยู่ ง่ายกว่าดินอันนั้นเนาะ ดินแดงบ่ หมานแท้ เห็ดปวก หมานปาก หมานปากลูกไผ่เนาะ ย่าหันไป ไปถ่ายเบ้าก็เลยว่า เห็นเห็ด เห็นเห็ดอยู่ข้างเฮือนเนาะ เห็นเห็ดอยู่ข้างเฮือน นี่ ล้างเรียบร้อย ยังไม่เรียบร้อยจ้ะ ยังเต็มอยู่เลยนี่ ยังเต็มอยู่ มาบ่มีหยังมาให้ มีแต่หมากไม้ ลืมข้าวโพด ลืมข้าวโพด ข้าวโพดอยู่บ้านพุ้นแหละ ซื้อบ่หรือให้ เพิ่นให้ เพิ่นให้มาถุงหนึ่ง ถุงบักใหญ่ก็ลืมเอามาเลย ครึ่งกระสอบ เพิ่นให้แบ่งให้อ้ายแม่ ครึ่งกระสอบพุ้นน่ะ อย่าเอ้ย แบ่ง เสียดายเนาะ กินอีพ่อกับแม่อยู่เฮือนแม่ แล้วก็แบ่งเอามานี่แม่ เพิ่นบอกนะ แต่ว่าลืมอะนะ ตอนมา ลืมจ้อย ลืม น่าจะบ่ใส่ใจปานใด บ่แม่นว่าบ่ใส่ใจ ว่าลืมนะ ข่อยเกียมเครื่องอันนั้นแล้วก็ลืมเลย มันเอาออกมานอกหั้นจื่ออยู่ มันอยู่ในเฮือนครัวนะ ก็หั้นแหละหยังวะ แล้วเฮาบ่ใส่ใจ อ้าว ก็แบบเฮาว่าเฮาสิเอาข้าวมาแล้ว เฮามาฮอดมื้อมาเฮายังบ่ลืมข้าว เออ เกลียด เออ แบบบ่ หยอก ใส่ใจ หยอก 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 เฮาลืม เฮาก็ยัดแต่เด้ บ่หนา เห็นกล้องอยู่หั่น แม่นบ่ สิยัดสิซะ เออ อยู่กุ๊บ ข้อยไว้ในกุ๊บ ข้อยไว้ ข้อยไว้ในบ่อนกระตานะ ก็มื้ออื่นเช้าว่าสิยัด ก็เลยลืม ลืม สมองไม่ดีนะ ดีอยู่ค่ะ โอ้ จำเรื่องผมยังได้หมดเลย คันเรื่องอันนั้นก็จำได้ คันแบบว่าเรื่องอันนี้มัน สมองแบบว่ามันอันนี้แน่หั่นนะ แบบว่าหลงๆลืมๆหั่นนะ เป็นหยังคือลืม มันก็แบบหลงๆลืมๆนะ พุทธเจ้าบอกว่าให้ละนันทิถึงจะเป็นคนที่ความจำดี แม่นบ่ นันทิคือหยังล่ะบาด บ่จักก็บอกว่าติว่านันทิมันหยังจ้ะ บ่ฮู้ ไปศึกษาเอาก่อน ก็แบบว่า ก็แบบเอาไว้อันนั้นเด้ โทรศัพท์คือกัน เอาไว้หม่องหนึ่งแล้วก็มาถามผู้หนึ่งว่าเห็นโทรศัพท์บ่ เจ้าของหั้นเมี้ยนอยู่บ่ แล้วก็บ่เห็น แล้วก็มาถาม สมอง เอ๊ะ ที่จริงมันหุงอยู่ได้อยู่ แต่อยู่นอกมันบ่หุง ดอกนี้สวยมาก หืม ดอก สวยค่ะ สวยเหมือนใคร สวยเหมือนเธอแล้ว สวยอยู่แหละ อันนี้แม่นหยัง จะได้กินจักโมง เอ๊ะ จอคือเป็นขาวๆแบบนี้วะ สิได้กินจักโมงแบบนี้เนาะ เอา เดี๋ยวล้างซอยกันเด้อพี่น้องเด้อ เอาทุกคน เดี๋ยวล้าง มาล้างเห็ดก่อน ล้างเห็ดก่อนพี่น้องเอ้ย สิหมดแล้ว สิหมดจะได้ยังหลายอยู่ โอ้ ใส่กะละ กินเห็ดปวกนี่ โอ้ แซ่บๆนำกันพี่น้องเอ้ย บ่จันเห็ดบ่ สาวหล้าเห็ด เห็ดได้นี่ ยุงเยอะจังอยู่บ้านนี้ ขายหอนมือมา แกงเห็ดปวกให้แม่ยายกิน ครั้งแรก ครั้งแรกในชีวิต เคยแกง เคยแกง บ่เคยเลย สิเฮ็ดจั่งใด๋บัดนี้ สิเบิ่งยูทูบบ่ หึ เบิ่งยูทูบ เบิ่งยูทูบเอา เห็ดปวก เห็ดปวก มื้อเดียวไปหาเห็ดปวกไป อันนั้นก่อน แซงรถบ่ โอ้ แม่ นี่แม่ ดำนามันเดียวก่อน ดำนาแล้ว แล้วก็ไปหาเห็ดปวกเนาะ นี่ย่าพาไปเนาะ ระวังเขาซะ นอนหน้ากันม่วนเสียงกบเสียงเขียด แต่อยากนอนหน้าเนาะ โอ้ย หมูบักใหญ่บักใหญ่เนาะ โอ้ย สิหนึ่งเขา โอ้ย อยากกินสิ มื้อไปหาเห็ดเอาแม่เนาะ โอ้ย สิซื้อมีเสมอว่ะ ไปข้างนอกเนี่ย อ๋อ ยุ่งเลยยุ่งเลย ว่านี่สะหงก็ไปหาจังเลย เป็นท่าอยู่ไส ไปหาแท้เป็นมาแล้ว ไปถ่ายแต่คนละทุกพิธีก็เลยหาหน่อไม้ หาหน่อไม้แน่ เดี๋ยวเอาเห็ดมูนั่นดอกเห็ด เห็ดปวกเนาะ มาทาน พอดีกระสานี่เต้ จะได้เขาสิฮู้ว่าเลขไทยออกหยังวะ ถามคนเขาเคยซื้อที ถาม ก็เพื่อบัดข่อยถืกลอตเตอรี่ก็สิรวยเลยได้หั่นนะ 6 ล้านเด้หั่น จะซื้อนำไผ 80 พัน จะซื้อนำไผจ้ะ นำคนอยู่สะหวันนะเขต ถามบ่มี บ่จัก สิซื้อตัวใด นี่สิถามไผน้อ บ่าวจันซื้อลอตเตอรี่ 80 บาท ต้องสิเกียรติสูงปานนั้นบ่ จะได้เอาบ่ฮู้ฮอดทางไทย บ่ได้เกียรติสูงนะ คันถืกนี่ให้บอสเตี้ยงแล้วไปเอา ไปกรุงเทพมหานคร ไปเอาเงิน 6 ล้านบาท อ้าว อันนั้นถืกก่อน เออ ก็อยากฮู้ว่าถืกอีหลีออกหยัง สามตู้ก็ได้ แม่นบ่ ถืกท้ายก็ได้ ถืกห้าตู้ก็ได้ แม่นสั่งกรอกๆแกรกๆวะ โอ้ คิดว่ากับแกะ มีเทิงหัว คัน คันแฮงเลย ยุง ยุงกัด ยุงเยอะจัง บ้านบ่าวจัน เย็นเนาะ น้ำแดงเย็นเย็น ฝนตกบ่จ๊ะ ฝนตกมาต้องไถนาทำนาหน้าดำ งานจะหนักไม่ว่า ยามแบบว่าคือจะสิมันก็มีน้ำอยู่นาเนาะ บ่ท่าแต่น้ำไหลเนาะ ได้เหมือนฝนตก ก็มีน้ำไหล พอฤดูมันจะมีน้ำ 8 มีเดือน 8 แล้วเนาะ เดือน 8 วันที่ 1 แม่น เดือน 8 แล้วเด้ ยามฝน ยามฝนเต็มตัวเลยเด้ เดือน 8 ทางคุณอาจจะชวนไป ก็บ่ดี ที่เฮือน ที่สวนนั่นแหละ สวนกระต่ายนี่ ขุดลงคือดิน สิกลับบ่ กลับบ่ได้ มันบ่ทันก็แล้ว คันทันก็ไปซอยเพิ่น คันบ่ทันก็บ่ให้ไปซอยหั้นนะ แกงใส่ไก่บ่ แกงใส่หม้อ โดย นี่จูมด้วยพี่น้องอ่ะ พอดีแสบ นี่จูม โอ้ย ไม่ไหวอะ แบบใดอะ แบบใด แบบใดถืกใจหมู่เจ้า หาว่าข้อยเฒ่าจังซั่นจังซี่ ข้อยเฒ่า ข้อยเฒ่าหม่องใด เคยฮ้องเพลงอันนั้นเด้ ที่เอื้อ อันเอื้อคิดว่า โอ้ เจ้า เจ้าอีสังนี่เด้ ข้อยสิ อันนี้ใกล้ๆจังซี่ นี่เห็นบ่ มันจังล้างง่ายแม่นบ่ จ้า มันเสียงอีสัง มันเป็นตาย้าน สิย้านเสียงมัน แฮ่งเสียงเจ้าสิบ่เป็นตาย้านบ่ เจ้าเว้าคู่มื้อคู่มื้อคู่มื้อ แม่นบ่ล่ะ คันเฮาเว้าคู่มื้อยังบ่ย้าน มันเว้าดำเทื่อดำใดก็อย่ามัน เสียงกบเสียงเขียดมันฮ้อง ฤดูฝนเนาะ ไผเอ้ย สิรอดหรือสิร่วง เห็ดปวก เห็ดบ่แซ่บ เห็ดบ่แซ่บนะ สิรอดหรือสิร่วง พอแล้ว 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 ยุงกัด พอแล้ว สำเร็จเสร็จสิ้นพี่น้องเนาะ ใส่หม้อ มื้ออื่นนำแม่ ใส่มีหยังใส่เด้อ เอาขึ้นสิ เอา ก็เจ้าต้องเอาขึ้น ครับ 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 เดี๋ยวจะแกงใส่หม้อแดงพี่น้อง ฝีมือสาวหล้า แซ่บๆนำกันพี่น้อง ได้แล้วปะ ไปกันเลย นี่แหละประมาณ ประมาณนี้ทุกคน แต่หลาย แต่หลายอยู่ แกงนี่เนาะ เออ อยู่หั่นแหละ แม่นแล้วว่าแกงใส่หม้อแดงก็ได้ นี่ก็แกงนี่ มันมีอันนั้นเด็กตายก็ แกงใส่หม้อ แกงใส่หม้อแดงแล้ว อยู่ใส่หม้อแดง ไปล้างหม้อเปล่า เผ็ดปะ ใส่หม้อแดง ใส่หม้อที ประมาณ มันมีเบอร์อะไรบ่ ได้บ่ เบิ่งเบิ่ง มาเลยจ้ะ มาใส่บนตามบ่อไฟ ทุบเขาก่อน เออ ได้อยู่ดอก เอ้า แซ่มาพี่ สบู่ข่อย ฮะ เออ ก็น้ำนี่หั่นแหละ เป็นจั่งใด ตักน้ำ น้ำใดก็ได้ น้ำอุ่นก็ได้ น้ำเย็นก็ได้ ตัวยุงเห็ด ยุงเห็ดเจ้า อ๋อ ขนาดเนาะ ถือยุงเห็ดยุงสังเลย เบิ่งเฮ็ดกิน เอาแซงไข่ติ หัวหนึ่ง มันจะหอม เอ๊ะ อย่ามาใส่ เอาน้ำใส่ก่อน แต่ว่าจั่งใส่หัวสิงไค แม่น เฮ็ดบ่เป็นคือกัน เป็น พอบ่ พอแล้วเนาะ พอแล้ว เอ้า โอ้ย แซ่บอยู่ดอก สีมือสาวหล้า ถ้าไปเบิ่งตอนขั้นตอนปรุงเด้อพี่น้อง ทุนนะ พอบ่ ใส่โลด ใส่โลด แซ่บอยู่ดอก อู้ สาวหล้าเพิ่นปรุงแล้วบ่ฮะ ปรุงแล้วบ่สาวหล้า แกงหน่อไม้ เอ้ย แกงเห็ด แกงเห็ด แกงเห็ดแบบบ้านๆ ไม่ใส่อะไร ไม่ได้ใส่ผักสดเลย เอาที่ใส่ต้มใส่ แม่นบ่ เห็ด มีตำใส่ มีครบ ครบอยู่แล้ว แม่นบ่ พอแล้วบ่ เฮ็ดจั่งใด๋ รู้จักซื้อแล้ว ครกก็บ่มีซะบ่ ครกอยู่นา บ่ว่า ครกอยู่นาบ่แม่ บ่แม่ ครกอยู่นาหมดบ่ ครก ครก เอ้ล่ะดิ อยู่นาหมด อยู่นาหมดจังซี่ อยู่นาหมด มีสองสามอันก็อยู่นาเบิด อยู่แท้ลูก มีสองสามอัน มีแต่หน่วยเดียวบ่ คือว่าว่าหั่น คือว่าเห็นสอง สองแล้วจะไปอยู่สวนกล้วย รู้จักบ่ แม่นซะบ่ ที่นั่นน่ะ โอ้ ให้ฉันเป็นคนผิด เป็นได ฮะ ใส่หยังแหน่ ใส่แต่เห็ดนี่บ่ อ้าว บ่ใส่หยังบ่ ใส่หยัง ไม่ใส่อีสานไก่ ได้ซะบ่ แสดงว่าผิด บ่ผิดดอก ใส่โลด ใส่อันเคียง เอาเคียง นี่นะ มีดนี่ย่องโลด ใส่ไก่เลยเด้อ ใส่โลด ใส่โลด เอาเคียงสิ อ๋อ ใส่หั่นแหละ มีดหั่นแหละ ใส่มีดโลดนะ นี่เห็นบ่ ใช่คือว่ามาเปิดตัดแบบนี้ นี่ เจ้าของจะมาปิดให้เนาะ ก็สิปิดให้อยู่ แซ่บเนาะ แซ่บอยู่ ส่ำหมดส่ำนั้นละ บ่มีหยังเอา สิเอาหยัง ส่ำนั้นแหละ มันก็แซ่บแล้ว มันก็แซ่บแล้ว นี่ทุกคน ทุกคนเข้าไปเบิ่งคลิปนี้เด้อ คลิปบ่าวจันไถนาดำนาเห็นบ่ กับสาวหล้า อันนี้เอาซี้นไก่ใส่น้ำ โอ้ย แข้งขาดังกอกๆ แกกๆ พี่น้องเอ้ย เฒ่าแล้ว เฒ่า เฒ่าก่อนวัยกับบ่าวจันกะ นั่งลุกกะกรอกๆ แกรก อันนี้ห้ากับ 20 ปลายปีเนาะ เฒ่าก่อนแล้วนะ เบิ่งซิมตอนไก่ก่อน แซ่บ นัวแฮง คักๆๆ เออ อีหยัง ใส่ เออ ผงชูรสหน่อยหนึ่ง ก็ใส่หั้นแหละเนาะพ่อ ใส่ซี้นไก่เข้าไปอีกแฮงแซ่บคักนัวคัก ขามันเอามาให้บ่าวจันกิน กระดูก ก็บ่เอาเคียง อย่าให้เสียหน้าเด้อ จับ บ่เอาเคียงเจ้าว่าเด้อ มันก็ได้ อย่าให้เสียหน้าเด้อ เสียหน้าบ่ว่า เสียหน้าผัว เสียหน้าผัวนั่นแหละ แม่น เสียหน้าอีหยังอีก เสียหน้าอันเด้ คือกินให้แม่ย่าต้องแซ่บๆ จ้ะ ยังเต้นบ่ พอแล้ว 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 จั่งเฮ็ดแบบบ้านๆ แบบนั้นบ่ แบบได้ซะ ก็มื้อส่ำนั้นแหละเนาะ ใส่เห็ดกับ อ้าว บุ้งเนาะ มันมีหยังแหน่ซั่นน่ะ เกลือแป้งนัว เกลือแป้งนัว ปลาแดก มีหยังอีก บวงตัวนี้ อันตัวนี้บ่ บ่ฮู้ บวง หั่นละ หั่นละ หั่นนี่ แซ่บอยู่ แซ่บอยู่ ไปซิมเบิ่งละ แกงเห็ด เป็นได แซ่บแล้วบ่ ลองกิน มันส่ำนั้นแหละ คันจะว่าแซ่บก็แซ่บนั่นแหละ ลอง กินเห็ด เจาะ เอาซิมก่อนเลย เนาะ เป็นบ่ ยังอยู่ แม่ วิธีแกงเห็ดให้มันแซ่บเฮ็ดแบบใด อ้าว เจ้าแกงหั่นจะเฮ็ดแบบใดปกติ เออ ก็ใส่เกลือแป้งนัว ใส่ปลาแดก เกลือแป้งนัว ใส่ปลาแดก ใส่อีตู ใส่ผักอีตู นี่ นี่บ่ ก็เอามาหน้าเหมือนอีตู ใส่หยังอีก จะบอกได้บ่ฮู้ได้ เท่านั้น ผักอีตูเบิดแหละ พวกมีนะอยู่สวนเนาะ นี่บ่ จะปลูกอีก บ่ใส่อะไรนะ มันในระยะแล้ว แต่ว่าเห็ดบ่ทันเข้าปานใด ยังมันเป็นแบบดิบๆอยู่ เอาเบิ่ง เบิ่ง ซิมเบิ่ง เออ แซ่บไปเยอะ เออ เดี๋ยวเลย อู้ย มันจะน้ำลายโพด เวลาหน่อยนึงมันจัง เฮ็ดน้ำเดียวน้ำเกือบเต็มหม้อเนาะ ยังบ่พอก็ใส่เด้อ เกรงใจเด้อ เกรงใจ ฮะ น้ำมันเยอะโพด น้ำหลายโพด น้ำเยอะ ต้มไก่เนาะ บ่แม่น เอ๊ะ เอ๊ะ เอา รสชาติต้องกินเถอะ งามเป็นสวัสดิ์ เอ๊ะ อีนี่ นี่ ถ่ายคลิปอยู่ ตอนนี้ก็ตักมาเป็นที่เรียบร้อยแล้ว อันนี้ก็นางแม้เนาะพี่น้อง อันนี้ก็แฟนเพิ่น อันนี้เนาะ ที่เฮาได้เว้าในคลิปกันเนาะพี่น้อง กินข้าวเด้อ กินข้าว อ่ะ สวัสดีเด้อ ธรรมชาตินะ ธรรมชาติเด้อ บ้านนอกบ้านนาเด้อพี่น้อง สวัสดีเบิดทุกผู้ทุกคนเนาะ นี่สิกินข้าวกินน้ำแล้ว กอก มันมานั่งลงก็กอก กอก ไปขาข่อยก็ได้ เอา มันบ่มีอันนั้น พุ่น อ้วน จะไปนั่งเบื้องนะ เดี๋ยวข่อยสินั่งอยู่หั่นก็ได้ อย่าได้ อ้าว แซ่บนำกันเด้อทุกคนเด้อ กินข้าวกินน้ำ มื้อนี้ออกทีวีเลยจ้ะ ออกทีวีแล้ว ออกทีวีช่องจันทพรแบ่งเบา กินข้าวเด้อพี่น้อง กินข้าวเด้อ เด้อ เด้อ เอากินข้าว โอ้ย เผ็ดนะ เจียงเนาะ มันมืด แดด มา ขอตัวนี้ นั่งแบบนี้แหละ พี่น้องสิอาบน้ำ ขอนั่งตังหน่อยเด้อ กระเทือนมันมีตังอยู่ บ่สุภาพอีก โอ้ บ่กินอยู่ไหน นั่งสูงเขาสิว่าอีก สิว่า แบบนี้แหละคนทุกข์ยากแล้ว อยากให้ห่างมีบ่ งามเลย สบายดีเด้อพี่น้อง คนทุกข์คนยากเด้อ คนบ้านนอกบ้านนากินจังซี่แล้วสกปรก แกงเห็ดแซ่บ ทำบริษัทเผ็ดเลยบ่ บ่ใส่บ่มีสีครับ ไม่ใส่ดิ เอาไว้อยู่น้ำนะ เห็ดปวกแซ่บ กินธรรมชาติแบบนี้แหละแซ่บพี่น้อง ยาบ่ ยาเนาะ ยาไหนกินเนาะ ยา เดี๋ยวไปหน่อยหนึ่งเนาะ ไปหน่อยหนึ่ง ไม่ใช่ดิ นี่ นี่เลย มันจะพอเนาะ มันจะพอเนาะ ถ่ายรูป ถ่ายรูปเฮ็ดอันกบ ถ่ายมื้อจังซี่ เข้านำกันแล้วอะ ให้มันเป็นเต็มจอนะ มันสิเฮ็ดรูปปกบ่ได้ ปั๊บ ปั๊บ บ่แม่นเอาให้ ปั๊บ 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 นำมาไปเจ้ เออ ปั๊บดีว่ะ ที่มันแบบนี้ ไม่เคยมาปรับก่อนนะ มันเป็น 16 จุดเนี่ยนะ เอาไปตัดเอาไปได้ไป เรียกเขาวันนี้ สัดส่วน 16 เออ เต็มจอเลย เออ พอแล้ว แล้วหมดก็ขึ้นไม่เป็นไรครับ เผ็ดแท้เผ็ดมา เผ็ดมันอันนั้นซูนใส่ปากมันบ่ได้อันนั้น เผ็ดขนาด ปลาแดกบ่ปานใดบ่ ปลาแดกใส่อีกหน่อยหนึ่ง แซ่บ จะไม่เสียใจละ บ่เสียใจเนาะ ก็แซ่บอยู่ แซ่บค่ะ ก็ยังอ่อนอยู่ ยังแซ่บ ไอ้ตัวแม่ก็พริกก็แกะนั่นแหละ พริกก็ยอก น้ำไทย เออ เป็นหยัง ฮะ มันบ่งาม ชีวิตเฮามันบ่ดีปานนั้นดอก ถ้าเราถ่ายก็มันหาเอฟซีเบิ่ง เฮาเป็นแบบใดเฮาเป็นแบบนั้นแหละเนาะ แต่โอเคคานไม่มันโยนยัง แม่น มันอยู่ แต่เขายอมรับ มันก็อยู่ได้ เขายอมรับตัวเองแหละ มันเป็นแบบนั้นแหละ เออ คานมันก็ติดงามเด้ มันเวลาเฮือนกระสาบ เฮือนซานขององค์คานนี่ฮะ แต่ว่า มันแล้วมันเฮาคนนี้ทุกข์ยากพี่น้องเอ้ย องค์คานมัน เป็นทุกข์มันยังกระติดงามเรื่องกินเขากระตูบักใหญ่งาม งามอยู่แล้วครับนี่ มันยังใส่ได้อยู่ กระติดดีๆอยู่หน้าหมด สองคนอยู่ตรงนั้นก็อยู่ แล้วพวกลูกๆมาละ อันเห็ดละโงกนี่ กินของมือก็กินได้ วิธีแกงเห็ดละโงกเฮ็ดแบบใด โอ้ย ขั้นนั่นแหละ มันหวานบ่หอย เกลือเพิ่นนัว แดด พอ ไปต้ม อ้ สะสมเนาะ นั่นแหละ สะสมเลย ต้องบ่ได้ใส่มื้อนั้นเนาะ ปลาแดกนัวๆ ตำแจ่วเนี่ยเนาะ มีคำมีโอกาสเลยมาอยู่สวรรค์ เดือน 1 สิเนี่ย อยู่สวรรค์ มาเดือน 1 เดือน 1 อันนี้เดือน 8 กินอะไรล่ะ ปฏิบัติธรรมนะ หลาย หลายร้อยหลายพัน เผ็ด อันนั้นน่ะก็แข้วเขาจูนเจ็บหมด นอนขี้หิน นี่นี่ใส่ ไอ้เท่านี่ งานนี้ตาย บ่ ผสมอาหารดีเนาะ กระสอบชุดนี้นะ ขาด เดี๋ยวเบิ่งบ่คลิปบ่าวเตียงทอง เบิ่ง บ่ติดตาม เห็นเพื่อนสปอนสปอนมัน เพิ่นไปส่งต่อปิ่นมื้อนั้น เพิ่น แล้วค่อยขึ้นไปจะกระเบิ่งบ่ เป็นกันกับบ่าวเตียงทอง โอ้ย มันก็เบิ่งฮู้คลิปมันแหละ นี่ล่ะ อยู่แล้ว นั่นแหละ อันนั้นเพิ่นถ่าย ถ่ายรูปกับผู้สาวนั่นน่ะ เขาจูบอะ อันนั้นเมียนี่แหละ ไปสิได้ที่ติดกันเดียวเนี่ยเห็นเด้อเนาะ ก็ติดกันเลยนะใช่ไหม อัน บ่าวเตียง เพิ่นเด้ บ่าวเตียงจะเขาก็อยู่อยู่เด้ โอ้ย แต่ว่าคันนี้ใหญ่ เดี๋ยวเมียให้ใหญ่นอน สูงเดียว โอ้ ไอ้เตียงอยู่ใต้ไทยเหรอ ผู้นั้นนะ พ่อแม่เรามีเป็นเจ้าของตลาดเลย สองสามบ่อน ผู้กระทาถูกเนาะ บัดผัวเพิ่นก็เป็นเจ้าของ พ่อแม่ของผัวเพิ่นเป็นเจ้าของตลาดเจโน กินข้าวเด้อพี่น้อง อยากกินข้าวหมดมื้อ ดำนาอยากเลย เพิ่นอายเนี่ย เพิ่น ยังเป็นบ่งาม เฮ็ดแต่ตัวบ่งามไปเถอะ อะไร ถ้าผู้กระทาหูเนาะ เฮ็ดตื่นนอน อ่านน้องเก่าน้องอ่าน ฉันไม่ได้อ่าน ค่อยบ่อ่าน ก็เราอ่าน นั่ง มื้อใดอยู่ผู้เดียว มื้อวันอังคารมันเป็น อังคาร คันเดียวคันบ่ทันแล้วก็วันพุธ มื้ออื่นเพิ่นก็สิเมือเวียงใต้เลย ไม่ เอาไปประวัติไปสั่ง มันจำที่เขาปาน เจ้าในเขานั่นหรอปะ กินเงินเดือนปะ กินแต่ กินน้ำเหนียว กินแทนปะ กินแทนเลย แต่บ่ได้สิ ไม่ต้องได้บ่ได้ คนละซื้อเนาะวะ ของตัวนั้นบ่ทันขีดเลย แต่ว่ามันยังกินเงินอยู่เงินเมียเลยนะ ตากันดู 500 กีบ ไปซื้อมันหาบ่ได้ บ่ได้ค่ะ หนูก็ได้คนหนึ่ง กินโตมันบอกเอาเขา กินหยัง ที่คานแลนด์นะ อยู่ได้อยู่มันจะหาที่ขาย พอแล้ว อ้วน อ้วนเลย อ้วน มานี่ก่อน อ้วนเลยกินให้เรา จ้างที่เหรอ เศร้า เอาละ อีกมา หยุด หยุดก่อนบ่ จะได้เฮ็ดกินให้แม่ย่า เพิ่นสิมื้อแล้วบ่ โอ้โห แซ่บสุดแล้วบ่ หึ ก็บ่แซ่บ คันว่าแซ่บแฮงก็พอกินได้ พอกินได้เนาะ แซ่บแล้ว เฮ้ย ยังบ่ มื้อแล้วบ่ มื้อแล้ว โดนบ่ได้กินเห็ดละโงก พี่น้อง บ่าวจันก็สิขอตัวลาไปก่อนพี่น้องนะ ฝากทุกคนเป็นกำลังใจหน่อยเด้อ แซ่บๆ เห็ดลอก เห็ดปวกพี่น้องเอ้ย บ๊ายบาย